بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. السلام عليكم. އާދެ، މި ދިވެހިރާއްޖެއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އެހެން އެއްވެސް ޤައުމަކަށް ނުދެއްވާ މަތިވެރި ނިޢުމަތެއް ދެއްވާފައިވާ ބިމެއް. އަޅުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމަށްފަހު، އަޅުމެންގެ ޤައުމުގަ އިސްލާމް ދީނަށް ނިސްބަތްވާ ތަފާތު ބާޠިލް ފިރުޤާގެ ތެރެއިން އެއްވެސް ފިރުޤާއެއް ނެތް. އަޅުމެން މިތިބީ ސުންނަތް ޖަމާޢަތުގެ މަތިވެރި ސާފު ޢަޤީދާގެ މަތީގަ. މީ އެއްވެސް ޤައުމަކަށް ދުނިޔޭގަ ލިބިފާ ނުވާ ފަދަ މަތިވެރި ނިޢުމަތެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ މިއަދު މި މަތިވެރި ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ދެއްވީމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މި މަތިވެރިވެގެންވާ އިސްލާމް ދީނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި މަތިވެރި ގޮތްތައް އަޅުގަނޑުމެންނަށް ކަމުނުގޮސް، އަބަދުވެސް އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެންގެ ޢަދުއްވުން ކަމަށްވާ ކާފަރުންގެ ގޮތްތަކަށް. އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ އެމީހުން ތަރައްޤީވާ ވާހަކަ. އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ އެމީހުންގެ ތަޢުލީމީ ނިޒާމުގަ ހުރި މޮޅުކަމުގެ ވާހަކަ. އެމީހުން އިޤްތިޞާދީ ގޮތުން ކުރިއަރާ ކަމުގެ ވާހަކަ. ސިޔާސީ ގޮތުން އެމީހުން ގެންގުޅޭ ނިޒާމުގެ މަތިވެރިކަމުގެ ވާހަކަ. އާދެ، އެހެން ގޮތަކަށް ބުނާ ނަމަ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެމީހުން ކުރާ ކޮންމެ ކަމެއް، ހުޅަނގުގެ މީހުން ކުރާ ކޮންމެ ކަމެއް އެއީ ރީތި ގޮތަކަށް ވެފަ މި އޮންނަނީ. އަޅުގަނޑުމެން ހެދުންލާން ބޭނުންވަނީ އެމީހުން ހެދުންލާ ގޮތަށް. އަޅުގަނޑުމެން އުޅެން ބޭނުންވަނީ އެމީހުން އުޅޭ ގޮތަށް. އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރާން އަޅުގަނޑުމެން މިއަދު ބޭނުންވަނީ އެމީހުން ބުނެދޭ ގޮތަށް. އާދެ، މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނެންޖެހިފައިވާ ކަމެއް. މިއަދު އަޅުގަނޑުމެން މުސްލިމުން ބަލިކަށިވެ، އަޅުގަނޑުމެންގެ ޤައުމުތަކުން މުސްލިމުން ބޭރުކުރެވި، އަޅުގަނޑުމެންގެ މުސްލިމު މުޖްތަމަޢުތަކުގަ އިސްލާމުން ބީރައްޓެހި ބަޔަކަށް ވެފާ މިވަނީ، އަޅުގަނޑުމެންގެ ޢަދުއްވުން ކަމަށްވާ ޔަހޫދީންނާ ނަޞާރާއިންގެ ގޮތްތައް އަޅުގަނޑުމެން ކޮޕީކޮށް، އެމީހުން އުޅޭ ގޮތަށް އަޅުގަނޑުމެން އުޅެވޭތޯ މަސައްކަތް ކުރުމުގެ ސަބަބުން. ލޮބެތި އަޚުންނޭ، މީ ވަރަށް ބޮޑު ފިތުނައެއް. އަޅުގަނޑުމެން މިކަންކަމާމެދު ވިސްނާ ފިކުރު ނުކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ މަތިވެރި އިސްލާމް ކަމުގެ ނިޢުމަތް އަޅުގަނޑުމެން އަތުން ބީވެ، އަޅުގަނޑުމެންގެ އަންނަ އޮތް ޖީލާ ހަމަޔަށް މި ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށް ނުދެވިދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ، ކާފަރުން ދުނިޔެވީ ގޮތުން ކިތަންމެ މަތިވެރިވެގެން ނުވަތަ ކިތަންމެ ކުރިއަރައިގެން ދިޔަސް އެއީ އެއްވެސް އެއްޗެއް ނޫން ކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ މާތް މަތިވެރި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ޙަޤީޤަތް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެއިލާހު ވަޙީ ކުރައްވަނީ، لا يغرنك تقلب الذين كفروا في البلاد. ކަލޭގެފާނު ކާފަރުން އެމީހުންގެ ޤައުމުތަކުގަ ކުރިއަރާ، އެބައިމީހުން މޮޅުވެ، އެބައިމީހުން ތަމައްދުނުވެ، ތަރައްޤީވެގެން ދާތަން ފެނިފަ، އެކަންކަމާމެދު ކަލޭގެފާނު ފިތުނަވެރި ވެވަޑައި ނުގަންނަވާށޭ. އެކަމުގެ އަވާގަ ކަލޭގެފާނު ޖެހިވަޑައި ނުގަންނަވާށޭ. متاع قليل. އެބައިމީހުންނަށް ވަނީ ކުޑަކުޑަ ހިނދުކޮޅެކޭ، ކުޑަކުޑަ ވަގުތުކޮޅެކޭ. އެއަށްފަހު އެބައިމީހުން ވަންނާނެ ކޮންތަނަކަށްތޯ؟ ثم مأواهم جهنم. އެއަށްފަހު އެބައިމީހުން ގޮސް ވަންނާނެ ތަނަކީ ޖަހަންނަމައޭ. އެހެންވީމާ، ކާފަރުން ކިތަންމެ މަތިވެރިވިޔަސް، ކާފަރުން ކިތަންމެ ކުރިއެރިޔަސް، އަޅުގަނޑުމެން މުސްލިމުން ނުޖެހޭ އެމީހުންގެ ގޮތްތައް ކޮޕީ ކުރާކަށް، އެމީހުން އުޅޭ ގޮތަކަށް އުޅޭކަށް. އަޅުގަނޑުމެންނަށް އޮތީ އިސްލާމް ދީނުގަ ހިފޭއްޓުން. އަޅުގަނޑުމެންނަށް އޮތީ ކީރިތި ޤުރުއާނުން އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުން. އަޅުގަނޑުމެންނަށް އޮތީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ނިޒާމްތައް ކަނޑައެޅުން.